นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ โตปะรัง สักกัจจัง ธัมโม โสตะโพ ตีติ โอกาสต่อไปเป็นการฟังเทศน์ฟังธรรมนะ เนื่องในวันพระของเฮานี่นะ เขาเรียกว่าฟังเทศน์ก็เพื่อน้อมไว้ใส่เจ้าของ เนี่ย ฟังเทศน์นี่มันเป็นคำสั่งสอนของพระพุทธเจ้า ผู้ใดยินดีในการฟังธรรม มันได้ชื่อว่าได้บุญหลาย ก็ยินดีทุกสิ่งทุกอย่าง เพิ่นว่า เอา เฮาก็ ผู้ใดประพฤติธรรมมัน ธรรมก็จะสิรักษา เพิ่นว่า ธัมโม หะเว รักขะติ ธัมมะจาริง เพิ่นว่า ธรรมย่อมรักษาผู้ประพฤติธรรมไม่ตกไปในที่ชั่ว เพิ่นว่า ธัมโม สุขินโน สุขะวะหาติ เพิ่นว่า ธรรมที่ประพฤติดีแล้วย่อมนำสุขมาให้ เพิ่นว่า เพิ่นให้ คันเฮาประพฤติธรรม เฮาทำดี ความดีมันก็สิรักษาเฮาสินะ บ่ให้เฮาทุกข์เฮายากสิเนี่ย คนผู้ใดบ่ปฏิบัติธรรม บ่เฮ็ดนำธรรม เฮ็ดนำกิเลสเจ้าของนี่ก็หนึ่งเด้ คืออยากหยังก็สิเฮ็ดแต่นำความอยากนะ อยากได้นั่นได้นี่ก็สิเฮ็ดไปนำความอยาก บ่เห็นบ่ คนกู้มื้อเฮ็ดนำความอยากหลาย อยากเล่น อยากกิน อยากเที่ยว อยากเล่นอบายมุข อิหยังก็เฮ็ดไปนำมันนะ มันก็จิบหายเด้ แนวคนบ่ประพฤติธรรมย่อมอยู่เป็นทุกข์ เพิ่นว่า นั่นแหละ ธรรมและอธรรมจะมีผลเหมือนกันทั้งสองอย่างหาไม่ได้ อธัมโม นิรยัง เนติ ธัมโม ปาเปติสุ อธรรมย่อมนำไปนรก เพิ่นว่า ธัมโม สุขินโน สุขะวะหาติ ธรรมที่ประพฤติดีแล้วย่อมนำสุขมาให้ คือกันกับเฮาทำดีซะ ทำดีนั่นเนี่ย ประเภททำดี เพิ่นว่าให้เฮ็ดนำศีล ศีลนี่มันเป็นเครื่องขัดเกลากิเลส สมาธิปัญญาคือกัน นั่นแหละ ปฏิบัติ สมมุติว่าคันเฮาเฮ็ดนำศีลจั่งซี้ มันก็มีเจตนาเด้ เจตนาเว้น มันอยากเฮ็ดอยู่ก็บ่เฮ็ดจั่งซี้นะ เจตนาเว้น คันแม่นเป็นโยมก็ศีลเนี่ย เจตนาเว้นจากการฆ่าสัตว์ตัดชีวิต เพิ่นว่า ผู้ใดมีเจตนาเว้นแล้ว มันเฮ็ดบ่ฆ่าสัตว์ซะ เว้าง่ายๆ บ่ฆ่าสัตว์ที่มีชีวิต นั่นแหละ คันเฮาฆ่าว่าซั่น เจตนาเฮามันก็เป็นกรรมขึ้นมาทันทีเด้ คันเจตนาสิฆ่า มันเป็นกรรมขึ้นมาทันทีนะ ส่ำเฮาเจตนาฆ่าสัตว์ตัดชีวิต เจตนาฆ่าสัตว์ ฆ่าคน ฆ่าหยังก็ตาม มีเจตนานะ บาดนี้เจตนามันก็เป็นตัวกรรม บาดนี้ เจตนาหัง กัมมัง วะทามิ เพิ่นว่า เจตนานั่นแหละเป็นตัวกรรม เพิ่นว่า อันเฮาบ่มีเจตนา มันก็บ่เป็นกรรม บาดนี้ แม่นเฮาย่างไปมันเหยียบมดเหยียบแมงตายซื่อๆ นี่ เขาว่าบ่มีเจตนา เขาก็เรียกว่า กรรมบ่มีนะ กรรมฆ่าสัตว์บ่มี จิตเฮามันก็บ่เป็นทุกข์เด้ นั่นแหละเจตนา บาดนี้คนมีเจตนาดี บาดนี้บ่ฆ่าสัตว์ตัดชีวิต มันก็มีเมตตาเด้ บาดนี้มีเมตตาอารีต่อสรรพสัตว์ทั้งหลาย ต่อคนทั้งหลายจั่งซี้นะ นั่นแหละ เพิ่นยังว่าเจตนาหัง สีลังวัฏฐามิ เจตนานั้นเป็นตัวศีล เพิ่นว่า คือคนคู่มื้อบ่มีเจตนานะ เฮ็ดไปมันก็บาป มันก็สะสมเด้ นี่ข้อหนึ่ง บัดนี้คนบ่ฆ่าสัตว์ตัดชีวิต มันก็มีจิต มีเมตตาอารี มีแต่แผ่เมตตาให้แก่ผู้อื่น คิดอยากให้คนอื่นอยู่เป็นสุข ถ้ามีทุกข์ขอให้พ้นจากทุกข์ สิบ่มีกรรมมีเวรกับไผนั่นนะ เฮาคิดอยู่จั่งซี้เด้ เป็นโยมก็ดี เป็นพระก็ดี มันก็มีความสุขเด้ มีความสุขอยู่จิตใจ บาดเจตนาบ่ดี ส่ำคือกันกับเฮาว่า คิดอยากฆ่าสัตว์จั่งซี้ มันเริ่มทุกข์แล้วเด้ เริ่มทุกข์จั่งซี้นะ ต่อไปมันก็กลายเป็นความโกรธอีกบาดนี้ คนฆ่าสัตว์นี่สิมีความโกรธเป็นกำลังมัน ความโกรธมันสิยุให้ฆ่าสัตว์นะ มันสิเฮ็ดให้ทำลายผู้อื่น มันก็เป็นกิเลสต่อไปอีกเด้ เป็นกิเลสไปอีก คนนั่นก็สิบ่มีเมตตาบาดนี้ ซังกัน ซังผู้อื่นก็ไวบาดนี้ จิตของเฮามันซังคนอื่นไวๆ มันเป็นทุกข์แท้เด้หั่น อันเนี้ย มันสิยุให้ฆ่าตื่มไปอีกเด้ บาดความโกรธนี่ก็ได้ เพราะฉะนั้น เพิ่นมีศีลนี่ มันสิโกรธปานใด เพิ่นก็บ่เฮ็ดนำ มันคาศีลจั่งซี้นะ คาศีลบ่เอา โกรธละบ่ได้ก็อดเอา มันก็เลยเซา เพิ่นว่า ละความโกรธด้วยเมตตา เพิ่นว่า เฮาหัดมีเมตตา มันความโกรธมันก็บ่มี คิดสิฆ่าสัตว์นี่ก็บ่มี บาดว่าแต่คิดฮู้จักโลด ว่ามันเป็นบาปจั่งซี้นะ จิตมันก็เลยอยู่สบายนะ นั่นแหละ เมตตามันก็เป็นไปจั่งซั้น ถ้าคนบ่มีศีลตัวนี้มันโกรธ โกรธก็ง่าย อิจฉาพยาบาทก็ง่ายบาดนี้ เพราะว่าบ่มีศีลน่ะเด้ มันเลยศีลไปแล้วบาดนี้ กลายเป็นกิเลส โทสัคคิ ไฟคือโทสะบาดนี้ เป็นไฟขึ้นมาแล้ว เผาจิตใจของเฮา เกิดโกรธให้ผู้นั้นผู้นี้ ซังผู้นั้นผู้นี้ซั้นแหล้วบัดนี้ เป็นเจ้าอารมณ์บัดนี้ นั่นน่ะทุกข์มันก็เกิดขึ้น พุทธเจ้าเพิ่นว่า คนมีความโกรธเป็นอารมณ์ เพิ่นว่า ย่อมอยู่เป็นทุกข์ เพิ่นว่า บัดตายในเวลานั้นอีก ตายในเวลาเฮาสะสมความโกรธดูๆ นี่ มีคติอยู่สองอย่าง เพิ่นว่า เขาย่อมไปตกนรกบ้าง เพิ่นว่า หรือมาเป็นสัตว์เดรัจฉาน จำพวกใดจำพวกหนึ่งก็ได้ คือกันกับบางคนนี่ก็มันโกรธหลาย ไปตกนรก คันมาเกิดในโลกนี่ก็เป็นสัตว์บัดนี้ เป็นสัตว์เดรัจฉาน เป็นงูเหี่ยวเขี้ยวกระป๋อมไปแล้ว เป็นเป็ด เป็นไก่ เป็นหมู เป็นหมา บัดนี้มันมีความโกรธเป็นกำลังหลาย บ่เห็นบ่หมาเห็นกันกัดกันโลด มันสิถามข่าวกันดีๆ มันก็บ่ถามเด้ ใส่กันจนหูสอยพุ้นแหล้ว นั่นแหล้ว แต่ชาติก่อนเป็นคนเด้นั่น มันน่ะบ่มีเจตนาว่าสิมีศีล ศีล คันเฮาเฮ็ดได้ ความโกรธก็น้อยลงบัดนี้ จั่งว่าเพิ่นว่า คันเป็นโยม อันนี้มีศีลห้า พระนี่ก็มีอยู่แล้ว ศีล 227 นี่ก็มีอยู่แล้ว เว้นจากการฆ่าสัตว์นะ ข้อที่สอง เว้นจากการลักทรัพย์ เพิ่นว่า ลักทรัพย์นี่เพิ่นว่า เจตนาเว้นจากการถือเอาสิ่งของที่เจ้าของเขาไม่ได้ให้ เพิ่นว่า นั่นแหละ เจ้าของเขาบ่ได้ให้ อย่าไปโลภเอาของผู้อื่นนะ ผู้ใดมีความโลภบัดนี้ ข คันบ่มีศีลนี่ มันอยากได้แฮงๆ มันอดบ่อยู่เด้ มันลักเอาของเขาบ้าง โกงเอาของเขาบ้าง โกหกพกลมขี้ส่อตอแหลเอาของเขาบ้าง เพราะอะไร เพิ่นว่า เพราะเขาไม่มีศีลข้อที่สอง เพิ่นว่า เขาจึงทำได้ และกิเลสที่มันเคยโลภ มันก็โลภหนักเข้าไปอีกเนี่ยบัดนี้ หนัก โลภให้หลายขึ้นกว่าเก่า คิดตั้งว่าสิอยากได้ง่ายๆ อิหยังก็ได้ แต่ว่าเป็นของผู้อื่นก็ตาม แต่ว่าคันได้โลภละ เอาของผู้อื่นด้วยอาการแห่งขโมยบ้าง ด้วยการฉ้อโกงบ้าง ด้วยการทุจริตต่างๆ นะ บ่แม่นมันสิไปไสเด้ พยากรรมพยาเวรมันก็บันทึกไว้ มันบ่บริสุทธิ์ใจเฮานี่ มันฮู้อยู่ในใจทุกคน ทุกคนน่ะ คือกันกับเฮาโลภอยากได้อิหยังแฮงๆ จนไปลักเอาของผู้อื่นนี่นะ แต่ว่าคันคนมีศีลข้อนี้ โอ้ย คันขึ้นชื่อว่าลักของผู้อื่นเนี่ย เจ้าของเขาบ่เห็นก็ตาม เห็นก็ตาม บ่เห็นก็ตาม เนี่ย ผู้อื่นเขาฮู้ก็ตาม บ่ฮู้ก็ตาม แต่เรารู้เราเอง เพิ่นว่า ผู้โลภสิฮู้เด้ ตั๋วผู้อื่นนั่นตั๋วได้ ตั๋วเจ้าของอะตั๋วบ่ได้ เนี่ย แล้วเฮาก็ต้องเป็นคนซื่อสัตย์ ส่ำเป็นพระนี่นะ บ่ได้ไปลักซกจกห่ออิหยังผู้ใด ตอนบวชอยู่มันก็เลยบริสุทธิ์จั่งซี้ ลางเทื่อกับพระ อันนี้ก็โลภแฮงจั่งซี้นะ บ่เห็นบ่ เฮ็ดผิดบัด ตั้งใจเฮ็ดผิด แนวใดเพิ่นห้ามก็เฮ็ดนั่นล่ะ โลภเด้ มันทำด้วยความโลภเด้บัดนี้ โอ้ย เป็นบ้าเป็นบอนอนบ่หลับเข้าโลดเด้ มันรุนแรงนะ มันคิดเฮ็ดซ้ำซากนะ แล้วมันก็บวชนะ มันเฮ็ดตัวนี้มันรุนแรง บ่เห็นบ่ บางปีก็เป็นบ่เต็มบาตรไปเลยนะ ลักอันนั้น ลักอันนี้ ลักกินกาแฟบ้าง ลักกินอิหยังตัวอิหยัง กินเอาข้าวเย็นบ่จักพุ้นนี่ ป่วงนะ อันเนี้ยมันเป็นเองมันเด้นั่น บาดคันเป็นโยม บ่ซั่นมันโลภหลาย มันก็คิดตั้งแต่อยากร่ำอยากรวย บัดนี้เฮ็ดจั่งใดกูสิรวย เพราะว่าติ อันเนี้ยอยากได้แฮงๆ ก็เป็นทุกข์ เพิ่นว่า โลโภ ธัมมานัง ปริปันโถ เพิ่นว่า ความโลภเป็นอันตรายต่อธรรมทั้งหลาย เพิ่นว่า คันเฮาอยากแฮงๆ มันทุกข์เด้ อยากได้นั่น อยากได้นี่ อยากเท่าใด ให้อยู่ซื่อๆ นะ ตาเห็นรูปก็อยากได้รูปสวยๆ หูฟังเสียงก็ติดใจในเสียง ลิ้นได้รสก็ติดใจในรส โผฏฐัพพะสัมผัสทางร่างกายก็ติดใจในการสัมผัส มโนคิดอิหยังเพลิดเพลินเนี่ย เอ้า เป็นความโลภทั้งนั้นเลย อันเนี้ย บางคนเขารักษาศีล คือกันกับพระภิกษุองค์หนึ่ง ลาว ลาวเห็นดอกไม้นะ ดอกบัว ลาวลงอาบน้ำ ลาวคืองามแท้ ลาวไปเอาดังไปดมดอกบัว เทวดาบอก โอ้ย พระคุณเจ้า ท่านเป็นหยังเป็นพระยังไปยินดีในกลิ่นหอมอยู่ ว่าซั่นว่า พระเนี่ยตื่นยุบโลด โอ้ย อาตมาผิดแล้ว ขอบคุณเทวดาเด้อ คันอาตมาเฮ็ดผิดยามใดอีกให้เตือนอีกแหน่ มันบ่แม่นจิตของเทวดาเด้ ว่าซั่น สิไปตามรักษาท่าน ว่าซั่น ท่านจงรักษาเจ้าของ ว่าซั่นว่า เทวดาบอก โอ้ย เฮานี่บ่ปกติ ว่าซั่นว่า อยากติดในกลิ่น ว่าซั่นว่า โอ้ นั่นนะ แต่เป็นคนธรรมดานี่มันก็โลภมันนะ โลภมา โลภนี่เอาหมดกู้แนวเด้ ของเขาฮักเขาแพงเอาเบิดนั่นเนี่ย มันเป็นหยัง จิตบ่ฝึก เพิ่นจั่งให้มีศีลบัดนี้ มีศีลนี่ก็เจตนา เว้นจากการถือเอาสิ่งของที่ของมา แต่ว่าเฮาหยุดอยู่แค่ศีลนะ อยากได้ก็ได้ วิบากกรรมมันก็บ่มี บาดนี้บ่ได้เฮ็ดนำกิเลส กิเลสมันเกิดเป็นธรรมดาเด้ แต่ว่าเฮาบ่เฮ็ดนำมันซื่อๆ อันแนวนี่เขาว่าศีลข้อที่สอง ข้อที่สามนี่เขาว่าเจตนาเว้น คันเป็นพระเพิ่นว่าเจตนาเว้นจากการประพฤติผิดจากพรหมจรรย์นะ ประพฤติผิดในพรหมจรรย์ คันพระเฮานี่ก็แม่น คันแม่นโยมว่าซั่นก็เป็น สมมุติว่ามีผัวมีเมียอยู่ก็บ่พอจั่งซั้นนะ โลภไปอีก ติดใจในการอยากได้ไปอีก บ่แม่นมีแต่เรื่องเพศเด้ เรื่องอื่นๆ นะ ติดใจอยู่จั่งซั้นล่ะ โลภ เขาเอิ้นว่าประพฤติผิดในกาม คันแม่นเป็นโยม ไม่ประพฤติพรหมจรรย์ คันแม่นพระนี่ไม่ประพฤติพรหมจรรย์ เขาก็สำรวม บ่ยินดีในรูป ในเสียง ในกลิ่น ในรสนะ ประพฤติพรหมจรรย์ไปยินดีบ่ได้ มันเป็นทุกข์ เพิ่นว่า มีความรักอยู่ที่ไหน มีความทุกข์อยู่ที่นั่น มีความรักอยู่ที่ไหน มีความเศร้าโศกอยู่ที่นั่น เพิ่นว่า มีความรักอยู่ที่ไหน มีภัยอยู่ที่นั่น เพิ่นว่า บ่เห็นว่า ปิยะเต ชยเต โสโก บุคคลผู้ใดมีความรักความใคร่อยู่ที่ไหน ความเศร้าโศกจะมีอยู่ที่นั่น เพราะว่าความรักความใคร่มันบ่แน่นอนซั่นนะ รัก แม่นแท้เขาฮักอิหยังแฮงๆ มีพ่อมีแม่ก็ฮักลูกแฮงซั่นตะ บัดหาลูกมันตายนี่เศร้าโศกคักเท่าใดนั่น หรือฮักอิหยังเกิน ฮักเงินฮักทองฮักข้าวฮักของ ก็มันเสียไป โอ้ย ก็เศร้าโศกนี่เพิ่นว่า ความรักอยู่ที่ไหน ความเศร้าโศกอยู่ที่นั่น พราหมณ์ลาวไห้ พุทธเจ้าเพิ่นไป พราหมณ์นั่นมัน ลาวเกี่ยวข้าวไว้ ลาวบ่ทันได้กู้ ฝนตกบักเหือบักแฮง พัดเอาข้าวลาวไป บ่เห็นเลยข้าวนั่น เอาพราหมณ์เป็นหยังจั่งเศร้าโศกโศกาพิไลรำพัน น้ำพัดข้าวข้าพเจ้าไป เป็นธรรมดาพราหมณ์ พราหมณ์มีความรัก ความใคร่ในความพอใจในข้าวของพราหมณ์ เมื่อสิ่งนั้นเกิดอุบัติเหตุไป มันก็ต้องมีทุกข์ เพิ่นว่า ถ้าไม่อยากมีทุกข์ก็อย่าไปเสียดายมัน เพิ่นว่า ให้อยู่ปกติมันก็หาย เพิ่นว่า พราหมณ์มันเข้าใจ โอ้ย สมมุติว่าพราหมณ์นี่มันรักอิหยังแฮงๆ สิ่งนั้นจากไป พราหมณ์ก็ต้องเป็นทุกข์เด้ เพิ่นว่า บ่ว่าแต่ข้าวแต่น้ำเด้ ว่าซั่นว่า พราหมณ์มีลูก ฮักลูกแฮง บัดหาลูกตาย พราหมณ์สิมีความสุขบ่ ว่าซั่นว่า นั่นมันเกิดเพราะอะไร เกิดเพราะถ้าลูกคนอื่นตายเนี่ย พราหมณ์ไม่ได้รักได้ใคร่ พราหมณ์จะมีทุกข์ ไม่มีเลย ว่าซั่นว่า อันละมันเกิดเพราะความรักความใคร่ละพราหมณ์ ว่าซั่นว่า ปิยะเต ชยเต โสโก ความเศร้าโศกทั้งหลายเกิดเพราะความรัก เพิ่นว่า เนี่ย บาดนี้บอกไปเอง บาดนี้เพิ่นว่า ปิยะเต ชยเต ภยัง เพิ่นว่า ภัยทั้งหลายก็เกิดขึ้นจากความรัก เพิ่นว่าบาดนี้ คันเฮาฮักอิหยังแฮงๆ นะ มันก็แย่งชิงกันเด้ เกิดของกูของมึง มันมีความรัก ภัยย่อมเกิดขึ้น รบราฆ่าฟันกันอยู่จั่งซี้นะ มันก็แย่งกันเด้ คนเฮามันทะเลาะกัน แย่งดินกันอยู่ แย่งคู่กันนอน แย่งสมบัติกันครอง สุดท้ายก็ต้องจากไป เพิ่นว่า มันเศร้าโศก เฮานะ มันเศร้าโศก โศกาพิไลรำพัน มีหยังก็อย่าไปฮักแฮง เพิ่นว่า เอาไว้ บัดหามันตายกูสิทุกข์เด้ คันกูฮักแฮง ให้คิดไว้จั่งซั้นนะ คันแม่นเป็น มีผู้ใดฮักอิหยังแฮงๆ ฮักแฮงๆ คนเกิดความรักความใคร่ ตายด้วยความรักความใคร่ เพิ่นว่า ก็บ่ไปไสเด้บัดนี้ เขาย่อมไปตกนรกบ้าง มาเกิดเป็นสัตว์เดรัจฉานบ้าง จำพวกใดจำพวกหนึ่ง หลีกเลี่ยงไม่ได้ เพิ่นว่า แม้แต่พระสงฆ์องค์เณรจั่งซี้ ได้ผ้าใหม่ๆ มา ย้อมแล้วตากไว้ มีความยินดีปราโมทย์ว่าเจ้าของได้ผ้าใหม่ แต่ว่าลาวกินอาหารเกินนะ เพราะว่าลาวหยิบผ้า ลาวหาหมู่หยิบผ้า เอื้อยลาวเป็นผู้เฮ็ดผ้ามาให้ ลาวก็เลี้ยงพระเจ้าพระสงฆ์ เขาเรียกว่าเลี้ยงเพลซะ เว้าง่ายๆ ฉันปะล่ำปะละตอนตัน เท่านั้นปะดึกบักเหื่อบักแฮง ย้อมผ้าไปแล้วลดไปตากไว้ ลาวก็แยงจั่งซั้นน่ะ ตายด้วยความรักความใคร่บัดนี้ ลาวหายใจบ่ทัน ลาวกินอิ่มหลาย ตายซ้ำ ตายไปแล้วลาวจิตลาววิญญาณลาวไปเกิดอยู่ในผ้าทันทีโลดเด้ เป็นเล่น เป็นเม่นนี่นะ ภาษาบ้านเฮามันจั่งใดว่าเป็นสัตว์น้อยๆ นั่นละ นั่นแหละ สิไปหาตัวเม่นมาให้เบิ่งก็บ่ได้เด้ ส่ำบักเห็ดนี่นะ ส่ำว่าปวกว่าอิหยังมันนี่นะ มันส่ำนั้นล่ะ สัตว์ส่ำไฮ่ไปซะ แต่ว่าเม่นนี่มันตัวใหญ่อยู่บ่จักแหล้ว ตายขวกขากขวกขากอยู่ในผ้า โอปปาติกะเกิดผุดขึ้นได้เด้ จิตมันกำหนัดนะ มีความรักความใคร่ในผ้าเป็นอย่างหนักนะ พอตายแล้วก็ โอ้ย พระภิกษุทั้งหลาย ผ้าใหม่ๆ ปันกันได้เฮา เพราะว่าซุมนี่ก็จอบได้แต่ปันผ้ากัน มันอึดเด้ เขาเผาก็เผาซื่อเด้ ผ้าสบงเขาก็เอาให้เบิดเด้ ครั้งพุทธกาลน่ะ แม้แต่คนตายเขาเอาพันศพไป พระก็ยังไปบังสุกุลเอาเด้ บังสุกุลนี่ก็ให้ศพมันแตกซะก่อนเด้ บาดนี้ก็ซักอนิจจา ผ้านี่บ่มีเจ้าของเด้อ นี่ว่าซั่นว่า ผู้เว้าขึ้นแฮงๆ ของเหล่านี้มีเจ้าของไหม ว่าซั่นว่า เว้าภาษามันนะ คันบ่มีผู้ข้าสิเอาเด้อ มันก็เมื่อยเอา พระองค์หนึ่งพัดอีกแล้วหั่นนี่ เขาตายไปใหม่ๆ บัดนี้ พุทธเจ้าเพิ่นว่าจะเฝ้าบังเด้ มันตายใหม่ๆ พัดมีผีเปรตตัวหนึ่งไปเข้าสิงร่างกายหั่นนะ ผีนะ มันเป็นผี เพิ่นว่า ของบ่มีเจ้าของเด้อ เพิ่นไปเอาติดบัดนี้ ศพนั้นลุกขึ้นบุบบับนำก้น เอาผ้ากูมา เอาผ้ากูมา เพิ่นก็ดึงผ้าแล่นนี่ ดึงผ้าแล่น บ่ยอมวางคือกัน ขึ้นไปเทิงกุฏิ ปิดประตู ผ้าก็อยู่หั่นล่ะ โอ้ ปิดประตู ศพล้มลงตึ้งโลด เป็นหยังมันจะ ผีมันออก นิทานจั่งซั้นก็มีว่า โอ้ย มันห่วงผ้าว่ามันเป็นผีเปรตอยู่ มันเข้าสิงว่าซั่นว่า โอ้ จั่งว่าคนตายมันฮักแฮงๆ มันเป็นอันใดอันหนึ่ง พระองค์นั้นคือกัน โอ้ย พระภิกษุองค์นี้ พวกเธออย่าสิเฝ้าอันนี้กันเด้อ อย่าเฝ้าปันผ้า ลาวไห้อยู่ว่าซั่นว่า อีก 7 มื้อ อายุของเม่นมันก็ตาย 7 มื้อ จั่งพากันปันกันว่าซั่น 7 มื้อมันก็ตายอีหลีเม่น พระภิกษุก็เลยปันกันนะ ผมสิเอาสบงเด้ ผมสิเอาจีวร ผมสิเอาบาตร ผมสิเอาอังสะ เพราะว่าปันกันทีเดียว ไปเฝ้าพุทธเจ้า ข้าแต่พระองค์ผู้เจริญ ภิกษุนั้นมันจะเกิดเป็นเม่น มันเกิดความรักความใคร่ เพิ่นว่า เกิดความพอใจแฮงว่าซั่นว่า มักแฮง ยึดมั่นแฮง เขาเลยตายไปเป็นเม่น มีความรักอยู่ที่ไหน นั่นแหละ ภัยก็เกิดอยู่ที่นั่นล่ะ มันเป็นภัยที่ละบัดนะ โอ้ย ตายไปแล้วจิตจะเปลี่ยนบัดเนี่ย อายุแม่นบ่หลาย 7 มื้อ บุญเราเคยบวชนะ เพราะว่ามันเกิดความรักความใคร่ชั่วคราว บุญเราเคยบวชมาหลายปี ส่งเราไปเกิดสวรรค์บัดเนี่ย พระภิกษุถามมัน เม่นตายไปไส ไปสวรรค์ ว่าซั่น ว่าซั่น ดุสิต พระองค์ยังเป็นหยังคือห้ามข้าพเจ้า คันสมมุติว่าพวกเธอปันตอนเราเป็นเม่นเนี่ย มันสิโกรธพวกเธอ เพิ่นว่าซั่นว่า พวกเธอ โกรธพวกเธอ ภิกษุองค์นี้สิตกนรก เพิ่นว่า เฮาจึงปล่อยไว้ซะก่อน เพิ่นว่า ให้มันตายซะก่อนติ มันตายจั่งเอานะ ว่าซั่นว่า โอ้ย ตายแล้วเอา ระวังเด้ บ่ทันหนีเนี่ย มันหลอกเด้บัดนี้ บ่เห็นบ่ บางคนตายไป ไปเฝ้าไฮ่เฝ้านา โอ้ย ตายเป็นผีสางข้างไร่ นั่นแหละ บ่ได้ฝึกเจ้าของนั่นนะ อันเนี้ย เพิ่นจั่งว่า อย่าสิยินดี ปิยะเต วิปมุตตัสสะ นัตถิโสโก กุโต ภะยัง มันว่า บุคคลละความรักความใคร่เสียได้แล้ว พ้นจากความรักความใคร่แล้ว ความโศกจะมีมาที่ไหน ภัยจะมีจากที่ไหน เพิ่นว่า เข้าท่าคือกันเนาะ แล้วก็เฮ็ดไปเด้อพี่น้องเอ้ย เกี่ยวกับความ ตัวหนึ่งมันสิเกี่ยวกันกับว่าฆ่าสัตว์ ตัวหนึ่งเกี่ยวว่าลักทรัพย์ ลักทรัพย์มันโลภหลาย นั่นแหละ ตัวหนึ่งก็ประพฤติ บ่ประพฤติพรหมจรรย์ มีความกำหนัดนะ ส่ำเฮาฮักผู้ใดผู้หนึ่ง ฮักคนคือกัน ฮักผู้สาวนี่ก็ทุกข์เติบเด้ สมมุติว่าไปเอาผู้สาวแล้วบัดนี้ มาเป็นเมีย ก็ฮักอยู่หั่นแหล้ว บางคนมาฮักหลาย บัดตายไปบ่ไปเกิดเด้ ไปเกิดเป็นหมาอยู่เฮือนนั่นล่ะ เป็นแมว แนวใดมันถืกคนดีๆ นะ เห็นแต่หมากับแมวเท่านั้นแหล้ว ข้อเคลียร์อยู่หั่นแหล้ว เมียกู เมียกู สิว่าจั่งซั้นตั่ว มันเปลี่ยนเป็นหมูเป็นหมานะ มันก็จั่งใดมันก็ส่ำนั่นล่ะ นี่แหล้วเพิ่นว่าอย่าสิไปรักไปใคร่ อย่าไปคิดฮอดผู้นั้นผู้นี้หลาย มันสิเป็นทุกข์ เฮามาบวชให้อยู่ซื่อๆ กำหนดพุทโธ พุทโธไป คิดถึง เกิดความรักอยู่ที่ไหนก็มีความทุกข์อยู่ที่นั่น เพิ่นว่า อันแล้วเฮาก็ฮู้จักเด้ ความรัก ความใคร่ ความพอใจ ส่ำคนเขาฮักเมียแฮงๆ ซี้ เมียไปมีชู้เนี่ย ฆ่ากันพุ้นเด้นั่น มึงนอกใจกู เพราะว่า จักนอกบ่นอกนั้น เอาใจไปไว้นำเขาเนาะ นั่นแหละ บางคนก็โกรธแฮง มันมาเหยียบหัวใจกู เพราะว่า นั่นเนี่ย มันเอาหัวใจไปให้เขาเหยียบ คือกันกับเพิ่นฮักอันใดแฮงๆ คันเขาไปชู้ของเพิ่น มันส่ำว่าคนนี่เนาะ เขามีอิหยังแฮงๆ ซี้ เขามีกกยางเนาะ เขามีกกยาง ลองเอาเลื่อย ลองเอาพร้าไปฟันกกยางเขาเบิ่ง คันเขาเห็น ส่ำฟันหัวใจก็ได้ โอ้ย มันไปฟันกกยางกูโลดแนว อันแนว หรือเขามีลูกจั่งซี้ ลูกไปสูบยามาเขาก็ทุกข์คือกัน มันบ่สมกูฮักกูแพงบัดติบ่ ก็เป็นไปเบิดนั่นล่ะ แล้วก็เฮาก็เอาดีๆ พี่น้องเอ้ย อันเนี้ย มันก็เป็นการละกามเด้ อันเนี้ย อย่าไปคิดหลาย ให้อยู่เป็นปกติ จิตเฮามันก็สิสงบ มันให้ฟรีดอกสมาธินั่น อันเนี้ย อันซั้นบ่ให้เด้หั่น มันเป็นเองมันตั่ว ต่อมาอีกเขาก็ว่าเรื่อง อันเป็นศีลห้านำ ก็ว่าเรื่องคำพูดบัด อย่าไปพูดเท็จ อย่าไปพูดส่อเสียด อย่าไปพูดคำหยาบ อย่าไปพูดสำหรับเพ้อเจ้อ เป็นบาปเป็นกรรม เป็นทั้งพระทั้งโยมเฮาน่ะ บางเทื่อมันก็เป็นอันนี้ คันเฮาพูดเท็จ ว่าซั่นว่า บาปมันก็บันทึกไว้โลดเด้ ว่าเฮาพูดเท็จ พูดส่อเสียด เฮ็ดให้คนทะเลาะวิวาทกัน นี่ก็เป็นแนว พูดคำหยาบ คำป้อย คำด่า เอิ้นห่า เอิ้นผี พูดเพ้อเจ้อ เป็นคนเว้าบ่มีสาระ เว้าจนหมู่รำคาญ สำหรับเพ้อเจ้อ แต่ว่าเพิ่นให้พูดดีๆ หนึ่ง พูดแต่คำจริง สอง ให้พูดแต่คำอ่อนหวาน สาม พูดสมานสามัคคี สี่ พูดให้มีประโยชน์ ห้า พูดด้วยเมตตาอารี เป็นสุภาษิตา ว่าซั่นว่า คำพูดนี่มัน ถ้าเรายังไม่พูดเนี่ย เราเป็นเจ้าของมัน พะนะ ถ้าเราพูดออกไปนะ คำพูดจะมาเป็นนายเรา ถ้าพูดดีมันก็ให้รางวัล คันเฮาพูดบ่ดีมันก็เฮ็ดให้เฮาทุกข์ยิดๆ เยียดๆ อยู่หั่นล่ะ บ่เซาจักเทื่อ เพิ่นว่า สัจจังเว อมตา วาจา การพูดคำสัตย์แล้วเป็นสิ่งที่ไม่ตาย จิตเฮามันบ่ตาย คือมาบวชจั่งซี้ เฮาบ่ค่อยได้มีวาจาเท็จปานใด เฮาก็เลยได้บุญตอนบวช บวชแฮ่งตั๋วเก่งนี่ก็เป็นบาปโลดเด้ แต่มาอยู่วัดผู้ใดตั๋วเก่งๆ เป็นกู้ปี มันบ่เชื่อ มันบ่มีฮอดศีลห้า ก็พอที่เฮ็ดจั่งซั้น เพิ่นตอกยาม้ามาหลายนะ จักหยังต่อหยังเลย สมองเพี้ยน เนี่ยหนึ่ง บัดข้อสุดท้ายเนาะ ศีลมันสิรักษาเฮาจั่งหนึ่ง ศีลห้า โอ้ ศีลข้อสุดท้าย สุราเมรยมัชฌัปปมานะ พระเพิ่นก็บ่ให้ดื่มแนวของมึนเมาซั่นนะ มันบ่แม่นของมึนเมา กินหลายมันก็เมา เด้ เพิ่นว่า แม้แต่กินอาหาร อย่ากิน ปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ เนวัตถวายะ นวัฏฐายะ นมณนายะ นวิภูสนายะ เราฉันอาหารไม่ได้กินเพื่อความเมามันเกิดกำลังพลังใจ ไม่ได้กินใจ ไม่ได้กินเพื่อให้ประดับตกแต่ง ไม่ได้กินไปเพื่ออร็ด ไม่ได้กินเพื่อความเมามัน แต่กินเพื่อยังอัตภาพให้เป็นไป เพื่อประพฤติพรหมจรรย์เท่านั้น กินอีหยังหลายๆ มันก็เมาเลย กินข้าวหลายมันก็เมา แม่นแท้กินของเครื่องดื่มจั่งซี้ตินะ ซัดเข้าไปมื้อติดกาแฟมื้อได้สามซองสี่ซอง ห่วย นอนบ่หลับ กวดตาดอยู่หมดคืน มันขอกขอก แม่งมันนอนบ่หลับนะ เขาว่ากินเพื่อบ่จักประมาณ กินข้าวมื้อนี้เนี่ย ของแซ่บๆ ไปกินบางทีน่ะ ลาบขม ห่วย เป็นโรคซั่นแล้วหั่นนี่ อันละของมึนเมาก็เช่นว่าทุกมื้อมันก็เจริญ คนนี่ก็ไปฝึกกินเหล้า กินเหล้าแล้วมันก็มึนก็เมา มันเป็นโทษในบัดนี้ คันภาษาพระพุทธเจ้า หนึ่ง เสียทรัพย์ เพิ่นว่า เหล้ามาเมาเขาบ่กินซื่อๆ เด้ ต้องซื้อเด้ มันแต่ยาม้านั่น พวกเหล้า พวกเบียร์ พวกยาม้า พวกเฮ็ดให้มึนให้เมา เขาเอิ้นว่าเป็นของมึนเมา อันเนี้ย แต่ว่าคนกูเหมือนไปเจริญแนวนั้นบัดนี้ สูบยาม้า ใบกระท่อม กินนั่นกินนี่ จนเจ้าของสมองเสียหมด หนึ่ง เสียทรัพย์ สอง เกิดโรค เพิ่นว่า คนกินของมึนเมาสิเกิดโรค เพิ่นว่า ส่ำคนกินเหล้าหลายๆ กินเหล้ามันเป็นโรคตับ บัดนี้ เป็นโรคตับ เป็นโรคหลายแนวอยู่ในร่างกายหั่น ที่เน้นๆ คือโรคตับ ผู้ใดสูบยาบ่เซาเป็นโรคปอด บัดนี้ คันอยากจอดก็ทั้งกินทั้งสูบ บัดนี้ เป็นบ้าเป็นบอ บ่เห็นบ่เข้ามาสาบานออกเหล้าออกเบียร์สารพัดนั่นแหละ นั่นแนว เกิดโรค ข้อที่สาม เพิ่นว่าบัดนี้ เกิดทะเลาะวิวาทกันมัน คนกินเหล้าเมายามา เสียทรัพย์ยังบ่พอ เกิดโรคบ่พอ เกิดทะเลาะกัน มีเมียก็ทะเลาะเมีย มีพ่อก็ทะเลาะพ่อ มีแม่ก็ทะเลาะแม่ ทะเลาะเมีย ทะเลาะคนทั่วไปนั่น กินเหล้าแล้วเกิดทะเลาะวิวาท เอาบ่อยู่ ตั้งสติบ่อยู่ เพราะสติเฮามันคุมบ่อยู่เดี๋ยวมันมึน มันเมา มันกระตุ้นให้เกิดเว้าไปทั่วทีปทั่วแดน ซุม บ่เห็นบ่ซุมมาสะบั้นออก บ่ให้กินเหล้า บ่สูบยาบ้า ก็จั่งพออยู่เด้นี่ อันซั่นอยู่บ่ได้ ทุกข์ฮอดพ่อฮอดแม่ บาดทุกข์ก็มีเมีย เมียก็ทุกข์ มีลูกทุกข์ ก็ทุกข์นำผู้ มันบ่สงบเด้นี่ มีคนเมาอยู่ในบ้านผู้เดียวก็ส่ำว่ามีโจรอยู่ในบ้านพุ้นนี่บัดนี้ ส่ำมีศัตรูอยู่ในบ้านพุ้นนี่ บ่เห็นบ่คนกินเหล้าเมายาสูบยาบ้า ฆ่าฮอดพ่อฮอดแม่พุ้นน่ะ พระพุทธเจ้า เราไม่เห็นอะไรที่มีโทษมากเหมือนการดื่มกินสุราเมรัยและของมึนเมาทั้งหลาย คนกินเหล้าเมายา คันกินบ่เซาสิทำชั่วได้หมดทุกอย่าง ฆ่าคนก็ได้ ลักทรัพย์ก็ได้ ประพฤติผิดในกามก็ได้ เพิ่นว่า นั่นแหละ อันเนี้ย มันเป็นปากทางเนี่ย หมาหอน มันเป็นปากทางแห่งความฉิบหาย เขาเรียกว่ามันสิไปอบายมุขบัดนี้ หนึ่ง เป็นนักเลงสุราบ้าง เพิ่นว่า กินสุราแล้ว เป็นนักเลงหญิงบ้าง เพิ่นว่า สุรานารีมันมานำกัน กินเหล้าก็ไปเที่ยว ไปเที่ยวผู้หญิงในบัดนี้ ผู้หญิงกินเหล้าก็เที่ยวผู้ชาย เป็นนักเลงชายบ้าง เป็นนักเลงหญิงบ้าง เที่ยวนะ บัดนี้ไปอีกเด้บัดนี้ เป็นนักเลงการพนันบ้าง เพราะว่าท่านบัด นั่นแหละ กินเหล้าอย่างเดียวมันลามไปเหมือน เป็นนักเลงการพนันบ้าง คบคนชั่วเป็นมิตรบ้าง เกียจคร้านทำการงานบ้าง นั่นแหละเป็นโทษหก เว้นบ่ ผู้ใดกินเหล้ามันบ่ค่อยอยากเฮ็ดเวียกเลย มันกินแล้วนอนอักลากอยู่ มันมีหลายอยู่ตัวละเนาะ คนบวชเป็นพระตัวใดพรรษาก็ยังไปนำม่วนนี่อยู่ กินย้อนยุค ข้าวบวชมันบ่ได้กินว่าซั่นติ มันชั่ว ชั่วหลายก็ซังบ่ตาย แต่ว่ามันหั้นตายมันเสื่อมเพิ่นว่า คนกินเหล้าเมายานิสัยมันก็เปลี่ยนไปเพิ่นว่า แต่ว่าภาษาหนึ่งเขาว่ามันเปลี่ยนเป็นสัตว์ห้าจำพวกเพิ่นว่า นิสัยสัตว์มันสิรวมเข้ามาอยู่นำคนกินเหล้าเมายา ที่แรกเพิ่นก็ว่าเป็นนิสัยเสือเพิ่นว่า เพราะว่าของเมามันเฮ็ดคือเสือก็ได้ แม่นบ่ ไผแน่เว้ย อยู่ติบ่ บ่ย้านผู้ใดมาโลดบัดนี้ จ๋าตีจ๋าต่อยผู้นั้นผู้นี้ นี่เขาว่านิสัยเสือ สอง เป็นนิสัยหมาบ้างเพิ่นว่า หมามันเป็นหยัง มันเห่าผู้อื่นบัดนี้ แล้วขายจักดีเห่าผู้นั้นผู้นี้ไปซะแล้วเนี่ย คันแม่นแต่เป็นโยมกินเหล้าเมายานะ เห่าว่าให้ผู้นั้นผู้นี้ ส่ำหมามันเห่าเนี่ย บ่จักพี่จักน้องเด้นี่ ว่องว่องแว่งแว่ง ขลาดพุ้นขลาดพี้ มันนิสัยหมามันนะ นิสัยหมา แต่ว่าคนคล้ายๆหมานะ เวลามันเมาคักๆ คนกินเหล้าเมายาเป็นนิสัยลิงบ้างเพิ่นว่า คือลิงอยู่เด้เนาะ คนกินเหล้าเมายามันคือลิง พะวอพะเว เว้าแต่ความเป่า ปากยุ่มยุ่มยับยับ ยุ่มยุ่มยับยับอยู่ จักมันเฮ็ดอิหยังตัวอิหยัง โอ้ย จังเคยเป็นคนดี มันสัตว์ตัวนี้เข้าแล้ว โอ้ย จะมันคือลิงคัก มันหลายโต มันไปรวมอยู่หั่น เขาเอิ้นว่าบรรดาสัตว์ชั่วๆ คนกินเหล้าเมายาเป็นนิสัยงูบ้างเพิ่นว่า งูไปบ่ซื่อเด้ กินแล้วมันก็นอน มันเฮ็ดอีเลือดเถือกระดูก คันขี่รถเนี่ยบ่ซ้ายก็ขวา บ่ขวาก็ซ้าย น้อยก็วางลงตะคองพุ้น ลางเทื่อเขาบ่ตำเพิ่น เพิ่นก็ไปตำเขาได้หั่นนี่ ลางเทื่อก็ไปชนดาก 10 ล้อพุ้น ตายเสย แม่นแต่ปีใหม่ติ เพิ่น พิ่นได้กินเหล้า เพิ่นอยากขับรถ แต่ดอก มันเหยียบบัก 800,000 ติ อันเนี้ย เอาบ่อยู่เด้ เพิ่นเบรกดังอี๊ดโลด โอ้ย มันเก่ง เบรกแฮงปานใดมันก็บ่อยู่เด้ คันมันไปแฮงหลายก็ได้ อันเนี้ย เขาก็เลยว่ามันเป็น โอ้ย เป็นโทษหก เพิ่นว่า คนกินเหล้าเมายา มีนิสัยหมูบ้าง มันว่า หมูมันบ่เฮ็ดงานการจ้างอิหยัง มันกินแล้วนอน หมูมันบ่ไปเฮ็ดหยังเลย มันกินแล้วนอน อูด อูด อูดอยู่ของเขาเลี้ยงเนาะ อันเนี้ย เขาเลี้ยงไว้แต่ขายเด้หั่น ให้มันหมูก็มีราคา แต่ว่าคนกินเหล้าเมายามันก็บ่มีราคา เพิ่นว่า อันเนี้ย คนบ่มีศีลมันก็บ่มีราคา เพิ่นว่า คนเขาก็ใส่นั่นแหล้ว บักขี้เมา ว่านะ เขาเอาขี้ใส่หน้าเด้บัดนี้ บักขี้คร้าน ว่า บักขี้หมู บักขี้หมา บักสันขวาน เขาด่ากันนะ บักสันดานติ บักสันดานหมาติ ปากัน ว่า กูกับมึงหย่ากัน เพราะว่า ไปโดนเติบ คิดได้ บัดกลับมาอีก ผิดกันต่ออยู่พอปานนั้น บ่มีแนวเฮ็ดก็ฮ้ายผู้นั้นผู้นี้แล้วบัดนี้ อยากให้เขาเอา ซื้อเหล้าให้แน่เว้ย ว่าเขาบ่ไปก็สิฆ่าเขา แต่นี่มันเป็นไปจังซั่นล่ะ มา โอ้ย อันนี้ บาดนี้เฮามาบวชจังซี่ มันบ่ได้กินเหล้าเมายาตอนบวช มันก็ได้บุญเด้ ส่ำเฮานี่ บุญบ่หลาย สึกออกไปนี่ไปเข้าของเก่าเด้หั่น กินเหล้าบ้าง กินเบียร์บ้าง เที่ยวบ้าง เที่ยวกลางคืนบ้าง เสพของมึนเมาบ้าง มันหลายแนวแท้เด้ อันเนี้ย ตอนบวชมันได้บุญหลาย เพราะว่าเฮ็ดนำศีลนำธรรม มันเย็นๆ บัด สีเลนะสุคะติงยันติ ศีลเป็นบันไดให้เฮานี่มีความสุขในปัจจุบัน และตายไปก็มีความสุข เพิ่นว่า สีเลนะโภคสัมปทา เฮาสิมีทรัพย์สมบัติอยู่นำเฮา เพราะว่าเฮาบ่ได้ไปเฮ็ดชั่วอิหยัง เงินมันก็อยู่เด้ ทรัพย์ย่อมเจริญแก่ผู้มีศีล เพิ่นว่า อันเนี้ย มันก็มีแต่ใช้จ่ายพอดี มันบ่สุรุ่ยสุร่าย เงินก็เหลือ เงินก็บ่เคยขาดถุง บ่ติดหนี้เขา แนวไหนบ่พอซื้อมันก็บ่ซื้อ เพราะว่ามันมีศีล คนบ่มีศีลนี่มันอยากได้เกินโตแท้เด้ เพราะว่ามันโลภเด้ นั่นแหล้ว มันโลภมันก็ซื้อไป เงินบ่พอเซ็น ส่งรายเดือนเอา นั่นแหล้ว บ่พอก็สิเฮ็ดจั่งใดล่ะบัดนี้ ยืมหนี้ยืมสิน ติดหนี้พะรุงพะรัง เว้าเรื่องศีลนี่ก็เป็นการละกิเลสนี่ โอ้ย นั่นแหล้ว เฮาก็เฮ็ดไปจั่งซั้นล่ะ บาดนี้เฮาก็มาภาวนา หัดละโลภละโกรธละหลงเด้ มันโกรธขึ้นมา เฮาก็กำหนดรู้ กูสิบ่เฮ็ดนำมึง ต้องคิดไว้จั่งซั้นอยู่จั่งซั้นล่ะ มันมีความโลภ กูก็สิบ่เฮ็ดนำความโลภ ว่าซั้น โลภมันเป็นฟืนเป็นไฟ ความโกรธก็คือกัน ความหลงก็คือกัน ความอิจฉาพยาบาท กูสิบ่เฮ็ดนำกิเลส มันมีหมดซุคน แต่ว่าเขากำหนดรู้ว่ามันเป็นพิษเป็นภัย เขาก็บ่เฮ็ดนำ ซุมบ่ฮู้นี่มันเฮ็ดนำโลดเด้ บ่จักกูบ่ เพราะว่า มึงฮู้จักอยู่บ่ว่ากูเป็นไผ ว่าติว่า แต่มันก็ยังบ่ฮู้จักว่ามันเป็นไผนะ ไผสิฮู้ว่ามันเป็นไผ นั่นแหละ มันเป็นกิเลส มันเป็นอนัตตา เอา เฮาก็ภาวนาในวันหัดให้เบิ่งใจในปัจจุบัน เอาสติมากำหนดรู้พุทโธ พุทโธ ให้มีตัวผู้รู้ ผู้ตื่น ผู้เบิกบานอยู่ในใจของเฮา ชำระจิตให้ผ่องใส สัพพะปาปัสสะอาการะนัง เพิ่นว่า การไม่ทำบาปทั้งปวง เพิ่นว่า กุศลัสสูปสัมปทา การทำกุศลให้ถึงพร้อม เพิ่นว่า สจิตตปริโยทปนัง การทำจิตของตนให้ขาวรอบ เพิ่นว่า เอตังพุทธสาสนัง นี่เป็นคำสั่งสอนของพุทธเจ้าทั้งหลาย จิตของเฮานี่มันเป็นจิตผ่องใสนะ จิตเดิมแท้มันคล้ายๆ กันกับน้ำใสๆ นี่ ที่มันขุ่นเนี่ยมันมีฝุ่นเข้ามา เพิ่นว่า คนเฮาเนี่ยคันรักษา มีศีล มีธรรม บ่ให้ความโลภเข้ามาเป็นเจ้าของ บ่ให้ความโกรธเข้ามาอยู่ใจเฮา ความหลงอย่างนี้นะ ใจมันก็ผ่องใสเสน่ห์ คือกันกับน้ำมันผ่องใส เพิ่นเปรียบเทียบไปอีก เพิ่นว่า จิตเดิมแท้เหมือนพระ บางองค์เพิ่นก็บรรลุธรรม บรรลุธรรมย้อนว่าจิตผ่องใสนี่ มันเป็นจิตเดิมแท้ของเพิ่น เพิ่นว่า มีพระองค์หนึ่งตัว เราก็เห็นจั่งซั้น เราก็ได้ตรัสรู้ โอ้ เพิ่นว่า จิตเดิมแท้มันเหมือนพระอาทิตย์ เพิ่นว่า มันส่องแสงเจิดจ้า เพิ่นว่า ที่มันขุ่นมัวมานั้นมันมีเมฆมาบัง เพิ่นว่า มีขี้ฝ้ามาบัง มีหมอกมาบัง มันก็เศร้าหมองลงน้อ เพิ่นว่า จิตเหมือนคนของคนไม่ต่างอะไรกับพระอาทิตย์ มันเจิดจ้า เมื่อเมฆหมอกผ่านไป แสงพระอาทิตย์ก็เจิดจ้าเหมือนเดิม เพิ่นว่า คนเราถ้ารักษาจิตไม่ให้โลภให้โกรธให้หลง มันก็ผ่องใสของมันอยู่งั้นนั้นตามธรรมชาติ เพิ่นว่า นี่อันหนึ่ง จิตของคนเนี่ยเปรียบเหมือนพระจันทร์ เพิ่นก็เปรียบเทียบไว้ พระจันทร์อยู่ท้องฟ้านั่น พระจันทร์วันเพ็ญนะ เดือนอีเกิ่งนั่น มันเจิดจ้ามองดูมันก็ผ่องใส ที่มันไม่ผ่องใสมันก็มีเมฆมาบัง มีฝ้าฝนคะนองมันมาปิดบัง หรืออะไรก็ตาม เพิ่นว่า เป็นขี้ฝ้าก็ดี เป็นอิหยังก็ตามมาปิดบังไว้ เหมือนกับจิตของคนมันมีความโลภมาบังไว้ แต่ว่ามันอยู่ชั่วคราวมันก็ไปนะ ความโลภก็ดี ความโกรธก็ดี ความหลงก็ดี บางครั้งบางคราวมันก็ผ่องใส เพราะตอนนั้นเลื่อนไป แต่ว่าเพิ่นให้มาเห็นอีก ให้มาเห็นจิตผ่องใส ก็สักแต่ว่าผ่องใส เพิ่นว่า เธออย่าไปยึดว่ามันจะผ่องใสอยู่เลยนะ ถ้าเราดูมันก็ โอ้ย เป็นธรรมชาติ สักแต่ว่าผ่องใสเนาะ เราจะไม่ให้กิเลสตัณหาเข้ามาเนาะ เธอก็จะพ้นจากทุกข์ทั้งปวง เพิ่นว่า จิตพยายาม เฮาก็กำหนดพุทโธ พุทโธ เอาจิตมาอยู่นำเฮา จิตเฮามันสิเริ่มผ่องใสขึ้นมานะ กิเลสเข้ามาเฮาก็ฮู้ อันนี้มันเป็นกิเลส อันนี้มันเป็นจิตเดิมแท้น้องสินะ ต่อไปบางครั้งก็ผ่องใส บางครั้งก็เศร้าหมอง บางครั้งก็ผ่องใส เพิ่นบอกไปอีกว่า ดูก่อนภิกษุทั้งหลาย จิตของคนนี่บางครั้งก็ผ่องใส ก็ให้รู้ว่าผ่องใส บางครั้งก็มันเศร้าหมอง ก็ให้รู้ว่าเศร้าหมอง ให้เห็นว่าผ่องใสก็สักว่าผ่องใส เศร้าหมองก็สักว่าผ่องใส เธอก็จะพ้นจากทุกข์ทั้งปวง เพิ่นว่า คือนิพพานนะ บางคนเขาเห็นตัวนี้เขาก็นิพพานเด้ ดับทุกข์ได้ทีเดียว นั่นล่ะ เฮาก็เฮ็ดเด้อล่ะพี่น้องเด้อ เฮ็ดไป ภาวนาไป อย่าท้อ อย่าถอย นั่นแหละ มีความเพียรเป็นสิ่งที่ควรทำในวันนี้ นั่นแหละ อัจเฉวะ กิจจะมาตัพพัง โก สุญญา มรณัง สุเว ความเพียรพวกเธอจงทำในวันนี้ เพิ่นว่า ใครจะรู้ความตายมันจะมีมาในวันพรุ่งนี้ เพิ่นว่า เฮาเฮ็ดจิตผ่องใสไว้ เฮาก็ได้กำไรจั่งซั้นล่ะ มื้อนี้ก็วันพระ เฮาก็ทำเพียรไปจั่งซั้นล่ะ จนได้เป้าหมายพุ้นล่ะ 6 ทุ่มกว่า เฮาก็จั่งนอนคราวหนึ่ง เฮาก็มาทำเพียร เฮาก็ทำคู่วัน คู่วัน ชีวิตเฮาก็เปลี่ยนแปลง มันบ่ค่อยทุกข์ซะ บอกง่ายๆ คันบ่คิดให้มันทุกข์ คิดให้มันทุกข์มันก็ทุกข์เด้ คิดอยากได้นั่นได้นี่มันก็ทุกข์โลดติ หั่นล่ะ เอา มื้อนี้ก็แสดงธรรมะเห็นสมควรแก่เวลาละ เอา ท้ายที่สุดก็ให้พวกท่านทั้งหลายนี่ล่ะ จงเอาไปประพฤติปฏิบัติ เพื่อยกตนออกจากทุกข์เถิงสุขอันไพศาล กล่าวคือพระนิพพานในอนาคตกาลอันใกล้นี้เทอญ